ন গইজ্জো? ইক্কে কা ন গইজ্জো? বিরিয়ানি হাইত ফারিবো না ন ফারিবো? বিরিয়ানি রাইন্দে নে? বিরিয়ানি ন রাঁধে বাবা। গরু জ্বলাইলে তো আর চিন্তা কি? হ্যালো এভরিওয়ান, আসসালামু আলাইকুম। আঁর ভাই ব্রাদার মুরব্বি অক্কল, অনরা বেগ্গুন কেন আছন? আশা গরি বেগ্গুন ভালা আছন। অনরা বেগ্গুন জানন, এই মাসত আঁরার নবী জন্মগ্রহণ গইজ্জে। এই খুশিয়ে আঁরা জশনে জুলুস ঈদে মিলাদুন নবী উদযাপন উপলক্ষে মিলাদ মাহফিল গরির আঁরার বাড়িত। ইয়েন অইয়্যেদে আঁরার বাড়ির জামে মসজিদ, আঁরার বাড়ি অইয়্যেদে রাউজান উত্তর গুচরা রহমতপুর। আঁরার এলাকাবাসী যারা আছে এবং আঁরার প্রবাসী ভাই ব্রাদার যারা আছে, বেগ্গুনর সাহায্য সহায়তায় আজিয়ার মিলাদ মাহফিল ইয়ান গরা যার। অনরা দেইক্তা লাইগ্গুন আজিয়ার মিলাদ মাহফিলর উপলক্ষে আঁরা কিছু হানাফিনার আয়োজন গইজ্জি। ইবা অইয়্যেদে গোস্তর ডেক, অনরা দেইক্তা লাইগ্গুন মশলা হঁসাইর, ইন অইয়্যেদে উন জ্বলের, এডে বুতর ইক্কিনি ভিডিওর বুতর আঁইও আইগেই, এডে বুতর আঁরার বড় ভাই, ছোড ভাই, ময়-মুরব্বি যারা আছে, বেগ্গুন একসাথে অই। তো ইবা আঁর দোস্ত সোহেল, ইতে ইক্কিনি ডেকচা লাড়াচাড়া গরের। ইবা অইয়্যেদে আঁরার গরু গোস্ত, গরু গোস্ত এহন আঁরার বাবুর্চি যে আছে, ইবা গোস্ত ইন পার্সেল গরের। ইন অইয়্যেদে হডে যাইবো, ইন যাইবো দে আঁরার বাড়ি যারা মহিলা আছে, যারা আইতে আইতে নয়, তারাল্লাই পার্সেল ইবা দেওয়া অইবো, এতাল্লাই পার্সেল গরা যার। অনরা দেইক্তা লাইগ্গুন দুয়ো ডেগত উরুস্তুল গরি উন জ্বলের। এডে বুতর আঁরার পার্সেল রেডি অই গেইয়্যে, আঁরা কিছুক্ষণ পর পার্সেল দিবাল্লাই ঘরে ঘরে যাইয়ুম। তই আঁরা পার্সেল দিয়েরে আইবার সমত হঠাৎ গরিয়েরে বড়র গরি যেভাবে ঝড় শুরু অই গেইয়্যে, এহন ঝড়র মইধ্যে আঁরা যাইত ন ফারির, এক্কান দিয়েরে বাজি গেই। তই ঝড় থামনর পর আঁরা আবার আঁরার জামে মসজিদ প্রাঙ্গণত আই যাইঙ্গই, আইনর পরে আঁরার কিছুক্ষণ পরে আঁরার হুজুর আই যাইবো, আঁরাত্তে মাহফিল শুরু অই যাইবো গই। অনরা দেইক্তা লাইগ্গুন আঁরার রাতির সৌন্দর্য, জামে মসজিদ হত সুন্দর লাগের। আঁই যদি কিয়ামতর ময়দানত যদি নাজাত ন ফাই দে, ঈদে মিলাদুন নবীর উসিলায় অইলেও আল্লাহ তুঁই আঁরে জান্নাত দান গরিবি দে, সুবহানাল্লাহ। এত বড় শ্রেষ্ঠ মুহাদ্দিসের পরে ইবা হদ্দে আঁত্তে নামাজ নাই, দোয়া নাই, কালাম নাই, কোরআন তেলাওয়াত নাই, এই তসবিহ তাহলিল নাই, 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 হনো ইবাদত আঁত্তে নাই, তোঁয়ারে রাজি গরিবার একমাত্র এক্কান ইবাদত হোদা, হয়তো আঁই এক্কান দিনি, এই ইয়ান হয়তো কিয়ামতর ময়দানত আঁই ইয়ান আশা গরিত ফারির, আঁর হনো ইবাদত কবুল ন অইলেও, ঈদে মিলাদুন নবীর উসিলায় তুঁই আঁরে জান্নাত দান গরিবি দে, সুবহানাল্লাহ। এক্কান ইবাদত। আলহামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আল্লাহ, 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 আল্লাহ। वो मेरा नबी, मेरा नबी है वो सारा दुनिया। শাহেনশাহে মদিনা, জশ্নে জুলুসে ঈদে মিলাদুন নবী। আল্লাহ পাক আজকের এই মেহফিলের সদকায় আপনাদের সকলকে মদিনার হাজিরি নসিব করুক সবাই। আলহামদুলিল্লাহ, আঁরার আজিয়ে মিলাদ মাহফিল সুন্দর মতো গরিয়েরে শেষ অইয়্যে। তই আঁরার মিলাদ মাহফিল শেষ অনর পরে আঁরার মিলাদ মাহফিলত যারারে দাওয়াত দেওয়া গেইয়্যে, আলহামদুলিল্লাহ বেগ্গুন আইস্যে। তই আঁরা বেগ্গুনরে কিছু তবরুক দির। এহন আঁরার বড় ভাই, ছোড ভাই যারা আছে, তারা বেগ্গুনে সাহায্য সহযোগী গরের। আঁরার মিলাদ মাহফিলর আয়োজন এই পর্যন্ত। তই হাত্তে কিরকম লাইগ্যে অবশ্যই কমেন্ট গরি জানাইবেন, আর ভালা লাগি থাকিলে অবশ্যই লাইক গরি দিবেন। ইনশাআল্লাহ আগামী বছর যেন আবার গরিত ফানি দোয়া গরিবেন। আজি এই পর্যন্ত। আসসালামু আলাইকুম। আল্লাহ হাফেজ।